자, 트럼펫 배우기. 자, 도레미파솔라시도를 좀 한번 가르쳐 주세요. 도레미파솔라시도. 제가 장모님 하면 제가 따라서 도 따라 할 테니까 도를 낮은 도. 제 음이 맞나 봐요. 아니, 도 하나씩 도만 해주세요. 됐어. 그래? 네. 이게요. 멍석 깔면 안 된다는 게 내가 이게 멍석 깔면 안 된다는 걸 내가 지금 느끼겠네. 좀 전에 이거 안 키고 연습할 때는 그러니까 그거 한 번 했는데 이렇게 잘하다가도 이거 부산 하려는 그럼 거 안 돼요 이게. 안 아, 돼. 참. 시험이 안 된다니까. 이게 근데 이제 오히려 높은 게 안 돼요. 낮은 거는 아주 돼지 명을따는 그래도 이게 되죠. 그러니까 이제 야 이게 좀 이제 오래 보는 그걸 좀 배워야 되거든. 이제 끊어지지 않는. 아 끊어지지 않고 도레미파 나가야 된다. 한번 해보세요. 딱딱하잖아. 또 그래 미. 그러니까 그냥 돌면서 도레미파솔라시도 이렇게 그렇지, 한번 그렇지. 해주세요. 한번 해주세요. 이렇게 치고 하나씩 끊지 말고 아 그래 이제 연결이 되지. 근데 이게 계속 못 나와 힘들어서 그게 연습. 그게 호흡이 짧아가지고 그렇게 계속 안 나와요. 처음엔 다 그래. 이거 저 색스폰도 그렇고 호흡이 짧아가지고 이게 호흡 조절이 안 돼가지고 그래서 그게 저 습대로 된다니까 그거래. 그러면 지금 그 집 앞이나 나비 하나 한번 해주세요. 어떻게까지 호흡을 간지는지 좀 볼게요. 이게 이제 그 집 앞은 이게 저으로 내려간 게 그래요? 쉬운 거라 그렇죠, 해주시고 나비야 근데 어느 때는 되고 그래요. 한번 해보세요. 호흡을 어디까지 당겨야 되는 데가 좀 볼게요. 아니 나비야. 이게 여건은 안 내려. 어느 때 내려가 또. 이게 낮아가지고 그걸 입으로
이게 오늘까지 여기 아. 이 밑에까지 내려가는데 네. 오늘도 안 되네. 아, 지금 이제 알겠어요. 왜냐면 최소한도 네. 오가며 그 한 소절 정도는 최소한도 숨을 띄지 않고 해야 돼. 오 띄고 가며 이렇게 하는 게 아니라 안 되지, 그렇지. 이게 저도 호흡이 길어지면 두 소절 정도 오가며 그 집 앞을까지 하면 더 좋고. 그러니까 이제 네. 자, 남이 한번 해보세요. 요거 하고서 여기서 숨 쉬고 이렇게 그렇죠, 하면서 그렇죠. 이제 그러라고 최소한 한 소절 나이를 준 거거든. 한 소절씩은 가다 이거죠. 아 그래서 만들어 줬다. 이거 한번 숨 한번 들여놓고 그러니까 한번 여기서 한번 그렇죠. 숨 쉬고. 한 소절씩 끊어서. 야, 근데 정말 좋은 게 이 전원주택은 네. 이렇게 나팔을 불어도 모르는 사람이 없다는 게 너무 좋은 거예요 이게. 좋죠. 가끔 여기 저 여름에 저 문 앞에 나가서 부는데 네. 동네 사람들이 왜 요새 안 부냐고 이제 왜? 그 그렇죠. 물어본다면서요. 이렇게 이제 삐끼 시끄럽지만 네. 노래를 부르면 네. 소리 좋으니까 그래서 노래를 네. 부르면은 들을만 하죠. 트럼펫 소리를 어디서 들어? 그래서 이제 뭐 이야. 듣기 싫다는 사람 아직 뭐 항의는 없었으니까요. 제가요. 오히려 그래요. 네. 아니, 요새 안 부냐고. 요즘에 안 부시냐고 그래. 제가 부천에 살았는데 상동 호수공원이 있어요. 예. 어떤 날 이렇게 오후에 주말 같은데 그 저 이 컴퓨터로 반주를 틀어놓고 색스폰을 예. 쫙 구성지게 불러요. 어떤 사람이 이제 그 사람들이 모인다니까 이렇게 그렇죠. 쫙 들리잖아요. 그러니까 그게 참 멋있죠. 멋있죠. 그 반주까지 해서 하니까. 색소폰은 저 빽빽대지 않으니까 부드러우니까 더 좋지. 네. 아니 이것도 네. 잘못 우리는 부르면 이제 초보자니까 그렇지. 잘못 부르면 이걸 마음대로 이제 이렇게 기교를 부르면요 네. 시원스럽죠. 쫙. 근데 지금 저는 처음에 이 빠 소리가 나려면 힘을 무지하게 줘야 되는 거 생각하고 빠 이랬는데 처음엔 다 그렇게 했어요. 근데 그게 아니라 그냥 습관되면서 그냥 돼서 이게 내불면 내부니까 소리가 나는데 아 이게 너무 힘을 줬구나 처음에 잘못해서. 그렇죠. 저는 오늘은 도레미파 솔라시도가 최고예요. 그래서 이제 오늘 이제 그거 마스터 하자고 한 거예요. 오늘. 그러니까 길게 부는 거. 아 이게 하나씩 끊지 말고 계속 불어내라. 예, 그럼 도레미를 그냥 이따 가야 도레미 그다음에 예. 그래 파솔라 이렇게 한번 가야 되는데 도레미 그러면 개음에서 1, 3, 1, 2 여기서는 이런 식으로. 그러니까 여기는 숨을 네. 저 두 개 내지 세 개 하고 한 번씩 숨을 쉬어야 될 거예요. 그렇죠, 그렇죠, 이게 그렇죠. 원음이거든. 하나가 400자씩이란 말이에요. 천천히. 사박자니까. 이거는 한 박자이고 아, 이게 두 박자고 저거 꼬리 없는 거는 4박자니까. 뭐 수증기를 빼셔. 네. 그래요. 여기서 이제 가서 이것도 빼야 돼. 이게 이것도 희망을 가져야 되겠다. 이렇게 불어요. 이거 부르라고요? 아니 그걸 요
열고선 불어야지 이렇게. 두 개를 다 열어요? 아니 하나만 우선 하나씩만. 아, 이제 희망을 가져야 되겠다. 그러니까 이제 딱딱 끊는 게 이제 길게 하는 게 이제 배우는 거고. 예, 예, 예. 이제는 연속해서 하려면 연주를 할 때는 하는 거고. 그러니까 이제 이거 저 돌다가도 이걸 누르면 또 끊치잖아요. 그렇죠. 그러지 말고. 처음엔 그게 잘 끊쳐요. 그렇죠. 그래서 야 이게 싸서 그런가 보다. 이거 잘 끊긴다요. 그래서 내가 잘못하는 걸 모르고. 실수를 생각지 않고 아니 이거는 왜 이렇게 길게 안 나오고 우리 중간 끊어지지? 네. 이 나팔이 잘못됐나? 이래서 그러니까 이거 산 거 아니야? 이거 잘로 안 되는 거. 이거 싼 거라서 이게 안 끊어지나 보다. 이게 싸서 안 되는 거다. 아니 이거 자꾸 저기 뭐야 악기 탄반인데 이게 내가 잘못한 거 모르고. 그게 대부분 이거들은 똑같은데. 그게 이제 저는 다 그래요. 저는 이제 공부한 단계만 너무 그 자유제대로 길게 나갔어요. 요거는 해야 돼, 요거는 또 중간에 끊어진다. 그러니까 처음에는 요것도 그냥 아그스로 누르잖아요. 그럴 필요가 없죠. 그럴 필요 없죠. 살살 이렇게 살살로 되는데 그냥 힘을 이렇게 내고 운전대를 그냥 꽉 쥐고 처음에 운전대를 그냥 그러니까 그게 다 연습 과정이니까 초보니까 초급이야 초급 다 그랬어요. 그리고 한참 불면 입이 얼어라서 소리도 안 나와. 자, 찬송가 쉬운 거. 저만 하정이 삑삑 때문에 이거 누가 보겠어요. 악기 연주를 저는 나도 저렇게 하면 저렇게 되는구나. 뭐가 좀 보여야지 또 이걸 보실 거 아니에요. 주 예수님 내 맘에 오사. 이야, 트럼펫 소리 참 좋아요. 트럼펫 소리 참 좋아요. 이거 정말. 자, 내재 속해 주신 주께. 이건 잘 안 불러봤는데. 그래요?
아, 소리 여기서 좋아요. 여기서 조금 부드럽게 점점 이제 다듬어지는 게 이제 그게 이제 그러니까 기술이거든요. 이게 소리가 힘을 쓰고 악을 쓴다고 되는 게 아니잖아요. 그렇죠? 그렇죠. 근데 저도 이거 가지고 해보면 이게 이게 힘을 주는 게 아니라 네. 그거만 잘해서 그냥 부는 거로만 해도 그렇죠. 소리가 다 나는데 그렇죠? 그러니까 요저 조그만 구멍하고 입술하고 네. 바로 이렇게 들어가면 이제 되는데 꼭 네. 삐뚤어지고 각이 안 맞으면 또 그러니까 소리가 나고. 무조건 세게 불어야 쓴 소리가 난다. 그게 아니더란 말이죠. 근데 처음에 천천히 본다 해도 안 되니까 또 심지게 때리니까. 처음엔 그렇게 소리도 안 나는 게요. 습달이 되면 아무거나 대도 소리가 나잖아요. 그러게 말이야. 그러니까 갖다 대면 입을 이렇게 내밀지 말고 네. 아무래도 이렇게 치아를 해서 이렇게 요런 데서 바짝 요거만 아니 아까 차 타고 오면서 했더니 어떻게 하는 게 힘 안 들고 살살 나왔는데 그 감을 익혀야 돼 그렇죠? 그 감을 자 그럼 또 감이 왔다 갔다 해요. 자, 또 똑같아요. 도미솔 한번 해주세요. 이거 한번 한번 안 해주세요. 저는 연습을 좀 더 해야 되니까 도미솔 한번 연주해 주세요. 그 따라 한번 좀 결합을 좀 할게요. 도미솔 이 정도만 돼도 이게 벌써 2년 배운 건데 이게. 아니야, 참. 근데 이 악기가 오래 걸리나 봐요. 이게 특별히 보니까 이게 어렵더라. 아니 그러니까 그냥 불면 이거로 소리가 다 나야 되는데 이걸 안 하고도 소리를 도를 내야 되니 그러네. 이게 쉬운 게 아니잖아요 이게. 그러면 처음에 이제 불었다고 해도요. 네. 이걸 누르면 소리가 또 끊쳐버려요. 그러니까 또 계속 하면서 해야 되고. 그래서 지금은 저렇게 계속 눌러도 소리가 끊기지 않고 아까 그거 됐잖아요. 그 정도 되려면 처음에는 이게 누르는데 살짝 눌러야 돼. 이게 움직여 이렇게 움직이게 돼요. 이렇게. 그럼 또 힘을 줘서. 그럼 또 끊어지죠. 그러면 이게 각도가 틀리니까 여기서 끊어지고 그렇게 된다니까요. 그러니까 고정적으로 이거 살살 그런데 이렇게 꽉 누르면 이게 양이 이렇게 됩니까? 장로님만큼은 내가 불면 어디 나가서 한번 불어보겠는데 이거 2년을 했다 그러지 2년. 아니 이거 하나 그랬으면 그것도 연습을 맨날 연습을 하면서 이거 일주일에 뭐 연습도 한 번도 안 하고 괜히 이게 뭐 되겠나 이거. 그러니까 근데 이게 학원에서만 배우면 몇 년 봐도 이건
힘든데잖아요. 그럴 수밖에 이거를 없어. 포기할 수도 없고 이거 참말로 이거 해야지 그래도. 힘 빼고. 응. 바짝 밀착을 시켜 바짝. 이게 지금 힘 하나도 안 들인 거거든요. 바짝 밀착을 시켜. 입하고 이제 바짝. 그래서 몇 번 그렇게 하고 나면 그냥 눈에서 그냥 불이 나. 별이 땡땡이고 어쩌라저쩌라 되는 거 아니야. 아니 어렸을 때 꿈이 왜 트럼펫을 뒷동산에 올라가서 부는 거였지. 나 참 이걸. 그래도 전혀 소리가 안 날 것 같은데 그래도 일주일에 한 번씩 가서 해보면 조금 그래도 뭐가 나긴 나요. 그래서 이제 저 득음이라 그러죠. 득음. 득음. 네, 네. 이 소리는 득음하면 하다 보면 이제 그 음의 깨달음이 와요. 그 어느 때인가 이제 이렇게 그 한계를 넘을 수 있는 기회가 있다니까요. 하긴 창도 말이에요. 창도 옛날에 서편제라는 그 영화가 있었잖아요. 아우 이것도 예. 그냥 건성을 하는데 계속해서 가면 이 배에서 올라오는 그 특유의 소리가 나오잖아요. 이게. 그 사람들도 그냥 배우는 게 아니라 예, 예. 보니까 저 가막산 예. 산꼭대 올라가고. 파주에 예, 예, 예. 저 가막산 예, 있잖아요. 이쪽 알죠. 거기 보면 폭포수가 있어요. 아. 폭포수에 보면 그 돌이 있어. 이런 돌이 있어. 예. 거기 앉아서 그러니까 그 소리쳐도 폭포수 소리 들으면 안 들리거든. 그래서 이제 거기서 이제 하는 거예요. 그래서 고음들. 여기서 동네에서 빽빽 소리 지르면 저 무슨 돼지 멱다는 소리 하는 거니까 거기서 이제 그 파도 소리랑 씨름하는 거네. 예. 폭포 소리랑. 그래서 야. 그것도 계속 유지해야지 안 오면 또 금방 목소리가 쉬어버려서 그래서 그 사람들은 또 향하잖아요. 참 이게. 야, 오늘 그래도 무엇이 한번 요거 한 줄만 해보셔 이렇게. 왜 이렇게 나와다 또 안 나오다 이래 이거. 그 여기다 껴서 이걸로 해봐요. 아니 되는 건데 내 입이 못 맞춰서 그런 거예요. 아니 여기서는 내가 연습을 열심히 하리라 그러면 가서는 아무도 안 오고. 요걸 넘어서야 되는데. 똑같아요. 이거 하나만 해주시고요. 오늘 마칠게요. 예. 연습을 좀 더 해보겠습니다. 요걸 해야 그 다음에도 이어지고 이렇기 때문에. 도미솔 내가 또 이거 하나 갈 테니까 한번 해주세요. 도미솔 이거요. 똑같아요? 요거 도요? 이게요. 이 금관악기 중에 제일 어려운 거라고 우리 댓글 누가 달으셨어요. 그래서 트럼펫 주자는 오케스트라 할 때 처음부터 끝까지 부르는 게 아니에요. 그렇죠. 중간에 막 강조를 할 때 그때 빠바바박 나가고 또 쉬었다가 바이올린은 처음부터 계속 하잖아요. 그죠? 그러니까 아니 오케스트라는 다 그래. 바이올린도 칠 때만 치고. 물론 그러기도 하는데 치는 양이 바이올린은 많이 치는데 이거는 확실히 치는 양이 적잖아요. 그러면 이거는 그만큼 센 소리를 딱 거기서 넣어주고 이래야 된다는 얘기 아니겠어요? 여자들이 부르는 거야. 힘들어. 그 어려운 걸 아무도 안 보고 힘들어. 어떻게 부르는지 몰라요.
그 입술이 이거 좋고 이 손이 이게 좋아서 그렇죠. 그게 이제 손이 부드럽고 부드럽고 네. 입술도 이제 찰구멍처럼 해서 찹쌀이고 탁 부르니까 그냥 조금- 옛날에는 관악기가 주로 남자들이 많았는데 예, 예. 요즘은 여성 주자들이 많더라고요. 여자들이 잘해요. 그리고 이제 어렸을 때부터 그 훈련을 해갖고 뭐 소리 잘 내니까 그죠? 부드럽게 잘 나오더라고. 음. 남자들이 보면 좀 네. 침을 줘갖고선 아무래도 소리가 좀 이렇게 빽빽하는데 여자들은 그래도 오늘 그래도 찬송 한 번 더 해주시고 마칠게요. 이거 그냥 끝내기 너무 섭섭한데. 아까 이거 하셨나? 아 다른 거 아까 다른 거 뭐. 성령이 한번 해보시죠. 이제는 뭐 그냥 아무거나 이제 해도 하시는 거네. 응. 아 웬만한 건 해요. 아 좋아요, 좋아요. 근데 이 트래프만 했으면 더 진도가 나갔을 텐데 하도 이제 하는 게 많아서 나누어져가지고 색소폰도 해야지, 뭐 피콜이나 해야지. 이렇게 초대 나누어가면서 지금은 이제 어쩔 수 없어요. 지금 빨리 해야지. 이제 예수님 오실 때 나팔 불어야 되는데 빨리빨리 해야지. 이제. 몰라요. 하나님께서 왜 시키는지 몰라. 아니 저는 주택을 주셔서 아무리 불어도 누가 모르는 사람도 없고 밤에 불어도 괜찮아요? 밤에는 안 되죠. 밤에 불러도 되죠. 동네 사람이 잠. 아유 밤에 누가 텔레비 보고 있지요. 요즘 방음 잘 진 집들은요 방음이 잘 나가지고 안 들리지도 들려요. 여기서도 나가지도 않고요. 우리 집은 이제 허술하니까 조건형은 나가는데 그 사람 집이 안 들려요. 자, 성령여 강림하사. 그래 너무 틀렸네. 조금 높아야 돼. 응. 한 점만 더요. 한 점만. 힘들어요? 처음 부르니까 좀 어, 그러네. 아, 소리가 좋아요. 와, 저 소리가 너무 좋아요. 좋은 거 같아요? 좋지요. 내가 모르는 노래. 아, 좋아요. 소리가 너무 좋아요. 트럼펫 소리 좋아요. 저도 연습하면 이렇게 할 수 있어요? 네? 저도 연습하면 이렇게 할 수 있는 거예요? 다 할 수 있느냐고요? 네. 아 더 잘하시죠? 아유, 이거 참말로 이거. 예, 예. 아, 이거 트럼펫을 내가 이거 어릴 때 꿈을 도전하는데 하여튼 단계가 있는 거니까. 그러면. 예, 그래도 내가 생각해도 처음에 아무도 소리도 안 나는데 좀 조금씩 나니까 그다음부터 희망을 가지고 한번 해보겠습니다. 자, 수고하셨습니다. 감사합니다. 감사합니다.